បងប្អូនរួមជាតិជាទីគោរពប្រមានពេលវេលាបានដើរកន្លងឆ្នាំចាស់ហួសទៅយ៉ាងរលូនឥឡូវយើងឆ្លងមកដល់ថ្ងៃទី1ខែមករាឆ្នាំ2018ទៅហើយតែបញ្ហារបស់មេដាកម្ពុជាយើងនៅតែស្ថិតនៅក្នុងកណ្ដាប់ដៃនៃរបបមីសាចនិរិឆានហ៊ុនសែនដដែលនៅចំពោះមុខរបបដ៏សែនឃូឃៅព្រៃផ្សៃនេះហើយនេតិខ្មែរក្រកឡើងមានមុខនេតិកាន់តែសំខាន់ថែមទៀតក្នុងការជូនព័ត៌មានពិតឲ្យបងប្អូនភ្ញាក់ដឹងខ្លួនកុំជឿលើការបោកប្រាស់របស់របបមីសាចនិរិឆានហ៊ុនសែនដែលកំពុងតែប្រើគ្រប់កលល្បិចដើម្បីបោកប្រាស់និងបំភ័យបងប្អូនឲ្យនៅសំងំស្ងៀមមិនហ៊ានងើបប្រឆាំងនឹងរបបនិរិឆានរបស់ពួកវាតែប៉ុណ្ណោះឯងក្នុងឆាកនយោបាយរបស់របបមីសាចនិរិឆានហ៊ុនសែនដែលវាបានខិតខំធ្វើក្នុងរយៈឆ្នាំ2017កន្លងមកនេះគឺនៅជំវិញរឿងភ័យខ្លាចរបស់វាចំពោះការកើនឡើងយ៉ាងខ្លាំងក្លារបស់គណបក្សសង្គ្រោះជាតិក្នុងរយៈកាលដែលវាបានឃើញប្រជាប្រិយភាពរបស់លោកសំរងស៊ីក្នុងពេលដែលលោកបានធ្វើមាតុភូមិនិវត្តចូលមកក្នុងប្រទេសកម្ពុជានៅមុនពេលការបោះឆ្នោតនៅអាណត្តិទី5ក្នុងឆ្នាំ2013ពេលនោះហើយដែលមានប្រជាពលរដ្ឋខ្មែរផ្អើលបាក់ទៅទទួលស្វាគមន៍លោកសំរងស៊ីតាមពីវាលចំណតអាកាសយានពូជាតុងរហូតដល់លានប្រជាធិបតេយ្យមានចំនួនមនុស្សរហូតដល់ជាង1លាននាក់ហើយបន្តមកទៀតក្នុងការឃោសនាបោះឆ្នោតទៀតសោតក៏កាន់តែផ្អើលដល់ប្រជាពលរដ្ឋខ្មែរនៅគ្រប់ទីកន្លែងមកជួបនិងមកស្ដាប់លោកសំរងស៊ីក៏គ្រប់គ្រែងហួសពីការស្មាននិងការគ្រោងទុកលើសពីនេះដល់ពេលបោះឆ្នោតជាតិនៅអាណត្តិទី5កន្លងមកនេះគណៈបក្សសង្គ្រោះជាតិបាននាំមុខស៊ីដាច់ទៅហើយដោយពួកនិរិឆានហ៊ុនសែនឃើញសភាពការមិនស្រួលគេក៏ຈັດវិធានការឲ្យឈប់ចាក់ផ្សាយតាមទូរទស្សន៍ហើយទីបំផុតពួកនិរិឆានក៏បានឲ្យឃីវកញ្ញរិទ្ធចេញមកប្រកាសលទ្ធផលឆ្នោតទាំងខុសនីតិវិធីជំនួសមន្ត្រីកោជបទៅវិញថាគណៈបកប្រជាជនបានអាសនៈ68ហើយគណៈបកសង្គ្រោះជាតិបានតែ55អាសនៈទៅវិញផ្ទុយទៅវិញខាងគណៈបកសង្គ្រោះជាតិមានអំណះអំណាងថាគណៈបកខ្លួនបានច្រើនជាងគណៈបកប្រជាជនឆ្ងាយក្នុងបញ្ហានេះដែលធ្វើឲ្យគណៈបកសង្គ្រោះជាតិធ្វើការតវ៉ាជាច្រើនករណីតែជាការអត់ប្រយោជន៍ព្រោះចោលដែលលួចបានដល់ដៃហើយមិនដេចឡើយនឹងប្រគល់ឲ្យយើងវិញនោះរឿងនេះសង្គ្រោះជាតិទៅទុកជាមេរៀនកុំឲ្យភ្លេចនេះនៅលើកទី2រឿងបន្ទាប់មកទៀតគឺលទ្ធផលនៃការបោះឆ្នោតជ្រើសរើសសមាជិកចៅសង្កាត់មេឃុំនិងជំទប់នៅក្នុងឆ្នាំកន្លងមកនេះក៏ធ្វើឲ្យនាយរិឆានហ៊ុនសែនបាត់មុខតំណែងចៅសង្កាត់មេឃុំនិងជំទប់ដល់ច្រើនទៅគណៈបកសង្គ្រោះជាតិដែររឿងរ៉ាវនៃគណៈបកប្រជាជនខាតអាសនៈទាំងពីរលើកនេះហើយដែលធ្វើឲ្យបីសាចនិរិឆានហ៊ុនសែនរោគរឿងរោគលេះសពបែបយ៉ាងបង្ខាំងមិនឲ្យលោកសំរងស៊ីចូលស្រុកបាននិងរោគលេះចាប់លោកកឹមសុខាដាក់គុកដោយចោទទាំងបំពានថាលោកកឹមសុខាក្បត់ជាតិនិងពួកគេធ្វើវិសោធនកម្មបំពានច្បាប់រដ្ឋធម្មនុញ្ញដើម្បីរំលាយគណៈបក្សសង្គ្រោះជាតិហើយបានប្លន់យកអាសនៈតំណាងរាស55និងមុខនេតិនៃសកម្មជនចៅសង្កាត់មេឃុំជំទប់ជាង5000យកទៅឲ្យគណៈបក្សផ្សេងៗទៀតដែលប្រជាពលរដ្ឋខ្មែរជាម្ចាស់អំណាចមិនបានបោះឲ្យមួយសន្លឹកផងនោះនិយាយរួមមកវិញនេះគឺជាប្រវត្តិដ៏ពឹសពលដែលនិរិឆានហ៊ុនសែនខ្លាចចាញ់ឆ្នោតនៅអាណត្តិទី6នេះឯងនៅក្នុងបញ្ហានេះអ្នកខ្លះមានចម្ងល់ថាហេតុអ្វីក៏និរិឆានហ៊ុនសែនមានចិត្តចង្អៀតចង្អល់រហូតដល់ព្យាបាទគណៈបកសង្គ្រោះជាតិយ៉ាងព្រីផ្សៃយ៉ាងនេះដូចបងប្អូនបានឃើញរួចមកហើយគឺ
นริชานฮุนไซนี่มีนจะรัดมันพร้อมนกรามขมายนี่ไอ้นาทีตายกี่มีนจะรัดตัดตู้ยกบาร์ตี้คือยูนึงชั้นชีจุบายสมบัติวงชอตรงนี้บองโปนบานชีเรียบรุยมอมอ้อมาหายที่มันใบบริยายทีบาสมบัติวงชอวิ่งจำนวนนี้เดริชานฮุนไซน์กูมือลมองประเทศเสรีพิเศษในสหรัฐอเมริกามีดักนอมคณะปะมันได้ยกจังชนะคเนี่ยโดยปราวิธีพิชัยพิชาตามระเบียบเปรียบใส่ตามปราละไม่โคตรลุยมันล้ำกําเรียงกําให้หนึ่งปราวิธีกําจัดสำลับหรือทั่วเอากู้ประกวดบะบอมคลอบคลายโดยเดริชานฮุนไซน์บานปราตัวเลือกปะประชังฟันสันปิดหนึ่งขณะปะส่งกุลเชียนนี่ลอยนักสหรัฐอเมริกยมนักปฏิเนจจัดสายสิบชั่นน้ำห้อยยมมาได้คืนขณะปะคางสาธินารัฐหรือคางขณะปะปิจิตปฏายกีดันดามขี้โดยปรากฏไม่เท่าเทียบดูดิริชานฮุนไซน์บานทื่อนักกัมพูชีนี่ลอยทำไมจังไรใบฮุนไซน์เอ้ยลมอมดาวปีประตูจะรัดเท่าเดียบนี่หายได้เนื้อปีนี้มองโพนบานยุลพิจารณ์ระบบมีดังนองขมายกระหอมมาเนี่ยนี่เมื่อเต้าขมีนานามาเนี่ยอายกายปลายจะรัดระบบบุคคลนี้บานตีเมื่อเต้าพลเมียนตะมวยคือขมายกรุบรูปเต้าชบความเต้าบุคคลใบซ้ายนี่ต่อติดเตียดได้ตุกอัยบุคคลนี้นู้ตาไอ้เงยลิกลุงนกน้องมาให้จิตตาเราบอกกี่ติดจ่อตัวจีเดริชานี่ปืนตรูงอุดเองกางจุ่มรุ่งเอาสหกุมอันระจีดดาต้นนักกรรมบังเกาะรอบสมบัติบอกกี่นั่งมันเตรียรถทับิบาเราบอกกี่อย่างน่าก่อนน้อยก็กี่มันขวางได้มานิสมังจ่อนิครอนตายจีกานียิบกำลาล่วงชัดแต่ปนอกเตสมบัติวงจอเว้นแต่กาปิดเดริชานนี่พยเดมันโลตัวหายในเปิดทำไมนี่ดำนางเรียอเมริกันขางคณะปะสาธินารอดประจำรอดฟลอริดาหนึ่งเชียประเทศอนุกรรมกาบอร์เตสพีอเมริกโลกแทดยูโฮบานปรับกรมนะซาปอร์เมียนถ้าสหรัฐอเมริกมันอาอัดเอาลูกคนไซน์ในบาสำหรับหลักที่ประชีตปฏายในกัมพูชีนุตีหาวิสหรัฐอเมริกหนึ่งทวีการชลอยตอบอย่างเลื่อนจุดที่บำพดโดยปราวิทยานาคาทำไมบันทายมันเตียดเลิกปีนี้มันตรำตายสหรัฐอเมริกปนอกตีคือมีนสพีอารมณ์ในประเทศตะเตียนกี่หนึ่งดักกลุ่มเนียบดอกคลั่งคล้าหมกเลือดเดริชานอนซานเจียบันโตบันโตบันโตคนตุยขี้มาเราหายเดริชานี่หนึ่งยุลดังถากลวนมันอายตรมโตรหนึ่งกลุ่มเนียบระบ้าอันตรายเจียตังอ้อนี่บานลอยยกล้อผู้อเมียเท่าได้เจียป้าริวาบุกกุลนักการนี่กู้แต่สับปรับเธอจะวายหรืองี้หรืองื้อกูหุ่นใจนี่เอาเจสควอลกลาติสะพองใบจังเมียนมุกเมียนมอดคละนุแต่บ่เมลไอเนอแต่เหม็นเนี่ยต่อตัวเตี้ยองค์การสหประชาชาติหนึ่งเลือกยกกับฮอกบอทเมลไอได้รวมรูปเหลือสันที่สัญญาสันติเพียรที่กรุงปารีสมาเวกมุกเมลไอได้บานพูดเพ้อปะประชังหนึ่งอันตรายเจียท้าสันที่สัญญาสันติเพียบนี่อ๋อสุพลเพียบตัวหายนี่จีเจตนาแต่เมื่อไอ้มาหนุ่มรูปเลยกิจปรมเปลี่ยนนิชบันนะให้นี่เดริชานไอ้มันไอ้กิจพอดปีกรุอาสันได้ในจำเดริชานไอ้เนื้อขางมุกนี่มันคานหายสมกุมนี่ยีเตียงพลีเพลือถ้าองค์การสามีเจ็ดมันไอ้หนุ่มรูปหมกเลิมหรือบ่มเปี้ยนหมกเลืออัตปฏายเพียบระบบกัมพูชีบานุนิจิกาโยลจะล้อมทมหายโปรกัมพูชีบานจ่อสันติสัญญาหนึ่งอนุสัญญาเนี่ยเนี่ยจมวยองกาเนี่ยเนี่ยรวยหายดูชนกราตาบิบากัมพูชีมันอายประกายบานนักขาดมลหายสันติสัญญาสันติเพียบิกรงปารีรัฐบาลกัมพูชีเต้าตัวตัวข้อเต้าแต่งสร้งคือมันอายก
คิดกายโยกรุครวนถ้าสันติสัญญานี่อ๋อสมบูรณ์เพียบนุบานปีแบบนี้คือมาเชื่อห้องสาววิชุขมายพิภพโลกเรียบเรียงจูนบอมปงสนับพิรัตมณีสุตาสหรัฐอเมริกาบาดเจ็บสู้อารมณ์เนียงเมนสตาร์วิชุขมายพิภพโลกจิตีกรุปรบานเย็บอารมณ์เนียงเมนสตาร์จิตีกรุปรบานเมนขมุยเนี่ยสตาร์เนี่ยบานเสเซมาสมอคิมเนียงปีเกตปรุงเปลี่ยงสันติเพียบกรุงปารีสไดปีกัมพูชีมาไปใบตะลามาปั้นประมุนร้อยเก้าสมุยไอ้ก็เอาในเยปีกาสนาสมเอาองค์กาซาประเทศจีดดอกสมาชิกเพียบระบบกัมพูชีเจงปีองค์กาบิภพโลกมุนิพองบาดเรื่องอันนี้มีเลิกโยกเมาจุมเรียบจานดอกหายเวียคมินรวยยืนจานเนี่ยบานอธิบายปีเรื่องตั้งปีนี้บาดจำเขียวเมียนเปิลจานเขียวหนึ่งสวัสดิ์โรคเนี่ยเมียนจุ่มเนียงคือระจุ่มเนียงกาเนี่ยปัจจัยกระเตะคางสันติสัญญากรงปารีนึงโยมาจุ่มเรียบลงในเนียงบ่าไอ้บ้านเครียดแต่ตาสันติสัญญานี่เบี้ยงวบหรือลวงตึกสลับต่อเฮ้ยเมนหรือเมนเมนให้ตาเบี้ยเมียนสบปลเพียบขนมวิสัยเอาไว้คลาบาดจำไงกราวดังที่เมียนหรือมันเมียนเด้ทนายกล่าวอีกนั่งมาเรื่องมวยติดคือเรื่องดาวแตงผู้อาควางมารัฐาบิบาลผมเป่งแตงบองโอนขมาไอเนียสมดมันนำเนียเจประติกเนียงกัมมโนวิเชียดาวเนียงมันสนาอ่อยดอกโฮดเก่าไอยังกาสหประเทศชีตปีดำนางกัมพูชีนุ่งเอ๋จำพวกควางหรือก็รัฐบาลเลือกเกิดว่าเวียนึงจองประดันเตียโตอย่างนั้นก็ใส่ตัวหนังปูเวียตัวเจ้ามันเมนจีเรื่องแต่กูเอาจำไรพลายขนมเจ็ดเอาไว้เลยเพราะปูเวียนึงแบบพลีเพลย์แต่จังกับมันใต้จำพวกยื่นขมาเนี่ยเชียต่างหลายย้อมสมกับมาอีตัน jump to the conclusion คือก้มประยับเธอสกัดได้สันนิษฐานเป๊กบ่ากุนไซร์บอลโลกัมสุขาเนียงเหม็นบานส้มอ่อยลุบเจ้าสมาชิกเพียบระบบประเทศกัมพูชีนกน้ององการสหประชาชาตินุตเนียงเกรนแต่สนาส้มอ่อยองการสหประชาชาติอันซีดคือดอกโหดเก่าไอเหม็นเอาดำนางระบบรัฐาภิบาลเจ้าระบบอาเดรชานคว้างเวียเตาองคุยแต่เป็นนอคือตุกเก่าไอเอาแนวตุ่มเนสันบันไดทาก็ไอ้กัมพูชีนมีนนกน้ององการสาบเชียดกันตายมันเอามีนตำนางตัวองคุยขนมขนาดนี้บาดบานสกไดทาเนียงกัมมโนวิเชียมันบานส้มอ่อยลุบเจ้าก็ไอ้กัมพูชีนุตีกันแต่ส้มอ่อยตุกเนื้อตุ่มเน่มุ้ยรุ่ยเส้นแต่ปนอจีกาเกียบสังกัดมันอ่อยระทาบิบาลักควางไอ้กิ่งกลางบานตอตุตีรวมวิถีบาปเนี่ยประเทศจะตายครั้งหน้าไฮท์พอลบอลลูเนี่ยเนื้อประเทศบรังโดยจิโลฟรองสวายุนหรือไซนังดาสได้บรรทุกกรรมมโนวิเชียเรื่องนี้อาจเต้าดาธาบาควางเวยกสกมาเต้าบรรจุลยุนตาหนึ่งต่อวาเวบานยังหน้าบาเยนขมิ้นตำนางกัมพูชีนองกาซาประเทศเจนุกรันแต่ธาเยื่อมันกลัวพลิกเตะทางกัมพูชีขนมฐานะเชียสมาชิกรวมองการสหประชาชาติเชียประเทศอธิปไตยมีนำกอลไอกระซาแผ่นตีหนึ่งนิมิตสัญญาเซมเซนเอาขนมองการปีภูมิโลกเมื่อนี้เมนอาควางจองเทือไว้บานใส่แต่หนึ่งเจ็ดนุลาอีบาประชาปุรัตขมายเมนยอลโปรมบาสำคัญนะตรงนี้สับไงตัวจีมีนตำนางระบาดควางนู่ขนมองกาสหประชาชาติแต่บ่ประชาปรัชขมายแอดกำราบประชังหนึ่งเวียเธอไว้บานใส่แต่หนึ่งเจ็ดถ้าองกาสหประชาชาติก็เกมันดังลูกได้โจทย์เธอไว้บานได้บ่อย่างน่ากระดาวไอ้กรมตอนกิดเวงไงตอนขณะหนึ่งบ่ตรดังจมุนสันธาตากะห้ามตำนางอักควางมันเอาองคุยก็ไอ้กัมพูชีนะองกาซาบเจียเจียนุ
តើអាចធ្វើបានឬមិនបានជាមុនសិនបាទចម្លើយគឺពិបាកបាទរឿងនេះពិបាកព្រោះអីព្រោះថារឿងបែបនេះត្រូវពាក់ព័ន្ធនឹងគណៈកម្មាធិការជាច្រើនជាពិសេសគណៈកម្មាធិការសាតាំង Credentials Committee បាទហើយដែលសំខាន់មួយទៀតគឺក្រុមប្រឹក្សាសន្តិសុខដែលមានចិនរុស្ស៊ីជាសមាជិកអាចិនត្រៃនៅក្នុងនោះនៅក្នុងគណៈកម្មាធិការសាតាំងមានសមាជិក9ប្រទេសបាទហើយក្នុងនោះក៏មានចិនមានរុស្ស៊ីអាចនឹងមានប្រទេសផ្សេងទៀតដែលជាមិត្តភក្តិរបស់អាខ្វាងនៅក្នុងនោះជាសមាជិកនោះដូច្នេះដើម្បីធ្វើសេចក្តីសម្រេចចិត្តបានត្រូវតែមានសម្លេង2/3បាទបើពួកវា4ដែរវាចាប់បាត់ហើយ9ប្រទេសនោះមិនមែនជារឿងងាយទេបាទសូមជម្រាបថាត្រូវមានសេចក្តីព្យាយាមទាមទារអង្គការសហប្រជាជាតិដកតំណាងរដ្ឋាភិបាលយោធាចេញពីអាសនៈភូមាកាលពីឆ្នាំ2008បាទក៏ប៉ុន្តែអង្គការសហប្រជាជាតិស្ទាក់ស្ទើរអត់បានការបាទអរលោកនាងជាទីគោរពប្រាប់អានរឿងសំខាន់ពេលនេះមិនមែនការដកចេញនៅតំណាងក្រុងភ្នំពេញមិនឲ្យអង្គុយលើកៅអីកម្ពុជានៅអង្គការសហប្រជាជាតិនោះទេរឿងសំខាន់គឺពាក្យដាក់បណ្ដាសាជេរប្រតិចរបស់ខ្មែរយើងនៅគ្រប់ទិសទីបានធ្វើឲ្យអាខ្វាងធ្វើការសម្រេចចិត្តខុសក្នុងការព្យាយាមរំលាយគណបក្សសង្គ្រោះជាតិដោយបណ្ដេញលោកសំរង្ស៊ីចេញពីប្រទេសនិងចាប់លោកកឹមសុខាដាក់គុកនៅត្រពាំងផ្លុងប៉ុណ្ណឹងមិនក្រាន់វាឈួតរហូតដល់រឹបអូសយកកៅអីក្នុងសភាយកទៅចែកគ្នាជាមួយនឹងគណៈបកឡប់ឡប់របស់ស្ដេចផ្លោកដែលគេហៅយ៉ាស់ណាហើយក៏គៀបសង្កត់មន្ត្រីឃុំសង្កាត់គណៈបកសង្គ្រោះជាតិរាប់រយរាប់ពាន់អ្នកឲ្យរត់ចោលស្រុកឲ្យព្រោះតែបង្ខំឲ្យគេទៅចូលខាងគណៈបកប្រជាជនដែលយូនមកកើតនឹងមិនតែប៉ុណ្ណោះវាបានក៏ឃ្លឿនដាក់សហគមន៍អន្តរជាតិដែលធ្វើខ្លួនជាសត្រូវរបស់ប្រព័ន្ធផ្សព្វផ្សាយនិងសង្គមស៊ីវិលដេញអង្គការក្រៅរដ្ឋាភិបាលដែលអាមេរិកកាន់គ្រប់គ្រងចេញពីប្រទេសបិទវិទ្យុកាសែតវិទ្យុរាប់រយស្ថានីយ៍វាឈួតកាន់តែមែនទែនមកហ៊ុនខ្វាងអាចនឹងដេកគិតថាអអញខុសធ្ងន់ហើយតើពីដើមសត្រូវមានតែមួយគឺគណៈបកប្រឆាំងតែឥឡូវបាទវាបានបង្កើតសត្រូវដល់ទៅ3គឺគណៈបកសង្គ្រោះជាតិប្រព័ន្ធផ្សព្វផ្សាយនិងសង្គមស៊ីវិលហើយកម្លាំងទាំង3នេះរួមរងគ្នាក៏នៅបានទទួលការគ្រប់គ្រងពីសហគមន៍អន្តរជាតិថែមទៀតដូច្នេះអាខ្វាងវាឯកោតលតមែនទេវាតបប្រមល់ពីឈួតឬក៏ឈួតទៅហើយក៏មិនដឹងព្រោះបើតាមសម្ដីរបស់វាផ្ទាល់ដែលលោកហងចក្រាបារមីទៅតែនឹងស្រង់ចេញពីប្រហែលជា Facebook ហើយផ្ញើមកឲ្យខ្ញុំវាថាវានឹងធ្វើអត្តឃាតបាទវានឹងសម្លាប់ខ្លួនដោយមជុលចំនួន12អានេះប្រើមជុលចាក់ឆ្នាំសម្លាប់ខ្លួនបាទសូមលោកអ្នកនាងស្ដាប់សំឡេងតទៅនេះតើជាសំឡេងមនុស្សជាឬក៏ជាមនុស្សវិកលចរិតវានិយាយបាទពេលវេលាគឺជាពេលវេលាដែលលំបាកបំផុតដែលខ្ញុំត្រូវកម្លាំងចិត្តតែជំរុញទី4ឬបាយជំរុញទី4ទៀតគឺធ្វើអត្តឃាតខ្លួនគឺធ្វើអត្តឃាតខ្លួនតាមព្រមមធ្យោបាយទាំងអស់ហើយប៉ុន្តែជំរុញទីខ្ញុំទុកប្រើនៅឯវៀតណាមទៅវិញទេតាមអីយ៉ាងមកជួលដល់ពីដើមទៅក្នុងអាផៃទៅត្រៀមទុកអលនីងមានស្ដាប់ជាទីគ្រប់ប្រមាណបើអាខ្វាងវាចាក់ថ្នាំពុលសម្រាប់ខ្លួនវាមែនយើងអស់សត្រូវសំខាន់មួយទៅហើយហើយក៏សង្ឃឹមថាយួនវានឹងរត់ចេញពីស្រុកខ្មែរបាទព្រោះថាអត់មានអ្នកគ្រប់គ្រងវាតែអញ្ចឹងមែនឬអាចនឹងមិនមែនបាទព្រោះនៅមានសត្រូវច្រើនទៀតណាស់នៅក្នុងស្រុកខ្មែរនោះសង្គ្រាមស៊ីវិលអាចនឹងផ្ទុះឡើងបាទ
พราะถ้าปู่อาโกนโกนาควางเวียก็เมียนกองกำลังระบบเวียได้เมียนอากันทัดหิ่งบุญเฮียงอากันทัดโปรซาเรือนหนึ่งอามุกสวาเตียบังนาวออมปีกราวิติดพองจบ้านนะปู่เวียหนึ่งเจงเต่าประยุทธ์ต่อต้นจมูกหนึ่งกองกำลังระบบอาแยกมุกเมาบากลาพอมสอเคเจียปุ่มขานไล่เวจำมาอยู่ไอเดี๋ยวนะกิปรับชมก็มันดังท่าชนำจ่อจิตนำชกายเวียมันปุกายเตเวียบานตะปรุเวียมันคำลายแต่สมคอมพลีท่าบะปะจอมชกายชกูดอาชกายนี่เวียอาเจปรุเรียบะแต่เวียคำมันเริ่มหมกอารมณ์ในเนียงมันในสตับจิตีกรุบระบานขนมบำนองประช่างหนึ่งยุ่นดำเมียนกันเจียเวียนสกขมาจิโรบางสายมาแอนิสมดบันนำคณีบังการกรมสมาคุมจัลลนาระนาเซเจจรานมเนะมเนะปรับท่าโกดาวคือตะช่วยเมดากัมพูชีรุมดอกเมดากัมพูชีไอพอดปีกระยำไดระบาปูอากันโต๊บก็บรรดาขมายเยื่อเหมือนโปร่งจับไดคณีสะกำลังคณีไอเต้าเชียกำลังแต่มุ้ยประชมนั่งสตรอซอเยื่อใบบะคณีเนี่ยนี่เธอตรงนี้เนี่ยนู่นเอาตรงโน้ตมาเล็กบานจะยืนจ้องเธอเมนึงครั้งมาเลยนึกจะมวยขี้บานตาบันเต็กตัวกับเน็ตตัวสมใจขี้ก็ใบตัวบังการกล้องมันบอกล้วนมวยตีนมาเล็กก็มันแจ้งจุยขี้ชินชัยอนุกรออัตเชียสไลด์ขี้โลกเนียงเนียงชิบาจีบันลือธาเมียนองกาทไม่มีเทียชมัวกับปะได้เจียอาสอกัดในเปียบรังเดแต่จีพิสาขมายกิฮาวตาสมปันขมายดำใบเกตปรุงเปลี่ยนสันติเพียบกรงปารีสในปีกัมพูชีสบอกกะคอยหนึ่งได้เมียนโลกกุมจันหวังจีกำลังจลกอดอกคลั่งคราเตียงดาโลก็เมียนจุงงือมหาริสูตรเตาเรศาพเชียบาลดาวกีโมกีมังไอหนึ่งสเตอร์สลับสเตอร์รอบะย่อมบ้านองวอก็เอากับปะได้จัดตุกทัชีองกาสในหาชีตได้ลุดล้วริจมราบานเลื่อนกรันบาเตาสสาสิกได้เชียยิมระวาโลกกึมจันหวงแบกน้องระยะเปลมันประมาณขายทางมือชนำตัวเจ้ากับปะบันคล้ายตัวจีองกาสนายหาจิตได้เมียนสาขาในจรันประเทศไอ้ก็เมียนสกรรมมาเพียบกูเอาจับอารมณ์ไว้บ้าคางมันไตรดักน้ำสกรรมเมียนมันประมาณเนี่ยหายมุนนึงจำเรียบเหลี่ยจำสมโลเนียงสดับอัดควางวิทงโง่มุนนึงเถื่ออัตเคียดนสกยุนมาดองตีบ่าเปลี่ยนที่คือจะเปลี่ยนที่ได้หลักบักของพดแต่เชื่อมกันกับแบบจะใช้เกิดเรื่องที่บูนหรือไม่เกิดเรื่องที่บูนคือเธออัดเกิดตัวคือเธออัดเกิดตัวตามกลุ่มนโยบายจะออกทั้งคนใช้เกิดเรื่องที่จมตกปลาในเวียดนามเป็นที่ดาวไม่ยังหมดช่วงหลบที่ดาวแต่สภาพไฟแต่เตรียมเราเน้นๆจะตีเมตรไรแต่เป็นไงจ๊อไงกราฟอยู่